নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত। আজি 17ই ফেব্রুয়ারি, আমরণ অনশন মহাসভার ডাকে বারো সৈনিক ওয়েলফেয়ার অর্গানাইজেশনর সহযোগিতায় শিলচরর বুকত যে 16 তারিখর রাতিকার দৃশ্যহান এহান আমি যেই বয়স্ক যোগেন্দ্র কুমার সিংহ, বিবেকানন্দ রোড, অবসরপ্রাপ্ত এক্সিকিউটিভ ইঞ্জিনিয়ার প্রণব কুমার সিংহ অনশন জাগাত রাতিকার 9:30টার পর্যন্ত বইয়া আছে। আজিকার এ আন্দোলন এহান সমাজহানরে কতিহান জাগরণ করে পারেসে। আজি আমি যদি অনুভব করিয়ার জাতহানরে জাগা পারলা এ মহাসভার কাণ্ডারিগি অনিল রাজকুমার, বারো গোপী দাস এবং সৈনিক ওয়েলফেয়ার অর্গানাইজেশনর কর্মকর্তায়। আজিকার এ দৃশ্যাবলী দেখিয়া আমি মনে অর হুত্তুমেও জাতর প্রতি দায়িত্ববোধ এবং কর্তব্যবোধ যেগরাং জাগের, ঔগ কোনোদিন বইয়া থানা নোয়ারতারা। আমি চিন্তা করি, বিভিন্ন আমার যেতারে সাহিত্যিক মাতিয়ার বিয়ান্ত মাদানহান লেহে কলম আকেগিলো বিভিন্ন কবিতা লেখে লেখে সাহিত্য সম্রাট, অমুক সম্রাট, কবিতার আবৃত্তির ফুরচুরি দিতারা। আজি কিন্তু এ আন্দোলন এহানরে পাঙ্কাল দিতে তানুর কলমগত্ত লাইন আহান পর্যন্ত না নিকুলে। আজি সোশ্যাল মিডিয়ার যুগহান, হাইহান, কোনোগো গরে বইয়াও এ আন্দোলনরে সহায়তা করতে পারতারা নিজস্ব কমেন্ট আকেগি দিয়া, নিজস্ব বক্তব্য আহান লেখিয়া। আজি ঔহান পর্যন্ত হারাসি আমার ডাঙরিয়া সাহিত্যিক হাব্বিগি। কিন্তু ব্যক্তিগত স্বার্থ কিসাদে হেয় করানি, জাতর ক্ষতি করানি, ঔপেই কিন্তু তানুর কলম আকেগি ধর্মর নাংলো লেখতাই, এমনকি এমন এমন ভাষা প্রয়োগ করতারা, যেহান মানুর থতাত নাহে, ঔ শব্দ উতা পর্যন্ত লেখিয়া সমাজর সাহিত্যিক সম্রাট আকেগি পর্যন্ত অনা মনেইতারা। উপেই ডিগলগ ইয়া ঔসাদে ঔ সাহিত্যিক মানু উতা এমন এমন ইতিহাস অপশব্দ যেতা আছে, ঔতা হাব্বি ব্যবহার করতারা ঔ সাহিত্য। আজি চেইক হুত্তুমে বানা পাকুরা কুন? প্রশ্নহান যদি উঠে, কুংগই বানা পেইতারা জাতহানর? ঔতা ইলতাই হুদ্দা ঔতা সরকারি পয়সা উতারে লো নিজর বই লেখিয়া থদিয়া নিজরে গর্বিত বোধ করানি, এসাদে মানসিকতা। আমি কি আদৌ ঔতার প্রতি আমার কোনোদিন দৃষ্টিগোচর দনা থক? আজিকার এ ভিডিওগ ইলতাই বাস্তবতা এবং প্রকৃত। আমি ঠিক এ দুনিয়াহানাত হাব্বিগিও নিজর কর্তব্যবোধ এবং দায়িত্ববোধ আছে। আকতা ইলতাই আর্টিফিশিয়াল, দেওহানির কাম, নাং কামানির কাম। আমারতা ঔসাদে সাহিত্যিকেই সমাজে ভরপুর এবং কাউন্টেড। আজি আমি দেখিয়ার এ আন্দোলনর কা মাতিয়া তানুর কলমগ সময় আহান লাইন আহান সোশ্যাল মিডিয়া আমি আজি 6 দিন অইতে পর্যন্ত না দেখলাং। এহান হাব্বিত্ত দুর্ভাগ্যহান। বারো আমি যেতারে ডিক্রিধারী মাতিয়ার, ঔতার কোনোদিন এ আন্দোলনর সহায়তায় কোনোদিন কলম আগ পর্যন্ত, লাইন আহান পর্যন্ত লেদে না। বারো বিভিন্ন সংগঠন, সোশ্যাল মিডিয়ার অর্গানাইজেশন, বিভিন্ন অ্যাওয়ার্ড দেনার মানু বুড়ি বুড়ি থাইতারা, কিন্তু এই আন্দোলনর সমর্থনে ঔতার লাইন আকেগি পর্যন্ত না দেখলাং। হায়হান, কন্ট্রোভার্সি যেবাকা অইতই পে উঠিয়া পড়িয়া হাব্বিগি আইতারা, কিন্তু বাস্তব এই সমাজর এই যে আন্দোলন এহানর সমর্থনে অইলেও কোনোদিন তানুর শব্দ আগ আজি এ সোশ্যাল মিডিয়ার যুগে আমি না দেখিয়ার এবং না পারাং। হায়, কুতুম এহান হাব্বিতা সময়ে দেওয়ারহান। সময়ে মাত্রের সমাজরে কুমই হুতুমে বানা পেইতরা মানু। এতা হাবিসাসা দেহের। সময় এহান অত নিষ্ঠুর, হাব্বির চরিত্র ফুটিয়া উঠে। আজিকার এই ভিডিওগো অইলতাই সামাজিক আমার দায়বদ্ধতা, কর্তব্যবোধ, সমাজরে বানা পেইতরা মানুর চিত্র আগ। এহান সময়র ডাকে আন্দোলন এহান অসেহান, তি মি ডাহিয়া নাসেহান। লু সময়হান পড়িলারও সময়র কালে পড়িয়া এই আন্দোলনহান গজিয়া উঠি। এবং যার নেতৃত্বে অইল ঔগো মহান মানু আগ, ঔহানেই তার নেতৃত্বে এই আন্দোলনহান চলি। এবাকা যে বিভিন্নভাবে এ আন্দোলনরে প্রতিহত করানি মনাসিলাও, ঔতাও হাব্বি লেস গবরিয়া ভিতরেদে থাইতে বাধ্য অইল। মাতে নুয়ারতারা এবাকা আর এসাদে আন্দোলন করানি থক নেই। ঔ শব্দও আর তানুর থতাত্ত আর নিকালা নুয়ারতাই। আজি আন্দোলনর এই ইতিহাস এক স্বর্ণময় যুগ আহান আনেইল 2026। আমি যেই মানু অটলভাবে আজি বুজে বুজে আইতারা। আজি এহানর ডাকহান হুনিয়া কালিকার খবর মতে রাতিকার ত্রিপুরাত্ত টিম আহান আনার পথে, বারো এমনকি মণিপুর জিরিবামেত্ত আজি টিম আহান আইতাই, এমনকি বাংলাদেশেত্ত পর্যন্ত এই আন্দোলনরে সহায়তা করানিকা টিম আহান রওনা দেনার প্রস্তুতি নেসি। এতাত্ত অনুমান করি, তুমি জাতহানরে বানা পেইতরা ঔতা এপার ওপার নেই, যেপেই থাইলেও তানু আইতারা। কিন্তু হজাক অইয়া গুঞ্জিয়া আসি গ্রুপিজম ঔতা বা নিঃস্বার্থে জর্জরিত ঔতারে আজিও আমি জাগা নুয়ারেসি। আমি সরকাররে কিহান জাগিতাঙাইতা? সরকার কিয়াকা হুমতইতা? পইলাই নিজরতারে আমি জাগা নুয়ারেসি। আজিকার এই আন্দোলনর এহান অইলতাই সরকারর তো জাগানিত্ত নিজরতারে জাগানিরই মূল উদ্দেশ্য। আমার অহংকার, রাজনীতি হাবি পিছেদে, হাবির আগে মোর জাতহান। বাহ, বাহ। কাজেই মোর অহংকার যেহান ঔহানলো মি হাবিরে জানাইতৌ, মি হাবিরে সমাজত করুরি, সমাজর হাবিরে মি মোর শুভেচ্ছা জানাউরি। এ জিনিসহান আজি নিয়াম পারা মি সম্পৃক্ত অইলু এ অনুষ্ঠানে আইয়া। আমার বলার মানে হচ্ছে, আমি সব জায়গায় একটা কথা বলতাম, জন্মসূত্রে বিষ্ণুপ্রিয়া মণিপুরী আমার দৈবজ্ঞ মা, বাংলা আমার যশোদা মা। আর আমি যশোদা মায়ের কোলেই বড় হয়েছি। এটা একটা দুঃখ ছিল আমার মনে যে আমার যশোদা মায়ের, আমার দৈবকী মায়ের সংস্কৃতিকে জানতে পারিনি। অনেক কথা রয়ে গেছে, অনেক অসাধারণ অসাধারণ অনেক কথা রয়ে গেছে। কিছুক্ষণ আগে আমার জীবনের এতটা দিন পথ চলে আসার পরে আজকে এখানে এসে আমি সমৃদ্ধ হলাম। আমার ছোট ভাই, আমার লিগেসি, যার রক্তে বয়ে চলেছে, সে সমীর। সমীর আমার ছোট ভাই হতে পারে, কিন্তু সমীরকে আমি বিশেষভাবে কি বলবো, ওকে তো আমি প্রণাম করতে পারি না। তাই আমার হৃদয়ের অন্তঃস্থল থেকে আমি ধন্যবাদ জানাই।